3-4 दिन खाया सब साइड हो जाए। मैं उड़ीसा से, हम लोग 4-5 आदमी आए थे बीजेपी का। मैं हमारे उड़ीसा प्रदेश का माइनॉरिटी का वाइस प्रेसिडेंट हूँ। हम लोग जा रहे थे मिलने के लिए, कोई प्रचार वचार का काम नहीं था आज, बस ऐसे गए थे मुलाकात के लिए। हम लोग जा रहे तो तभी जा रहे थे तो 100-150 आदमी वो आए और जो वहाँ के लोकल टीएमसी के जो नेता थे उन लोग के बहकाव में आके वो लोग 100-150 आदमी आके हमको हमला किया। जो यहाँ के टीएमसी के जो नेता भी हैं वो लोग ही भेजे उन लोगों को, जाओ उन लोग को मारो पीटो, और वो लोग आके हमको जानलेवा हमला किया। हम लोग का एक आदमी मेडिकल में एडमिट है जो सिकंदर भाई हैं, जो एक्स प्रेसिडेंट माइनॉरिटी मोर्चा है, और 2 आदमी और भी शायद अभी एडमिट हो गए हैं, और मेरे को भी मार लगा हुआ है। मैं भी ट्रीटमेंट होके अभी थाने पे खड़ा हूँ, और गाड़ी भी हमारा पूरा ख़त्म है, गाड़ी को तोड़ दिया उन्होंने, और पूरा गाड़ी को तोड़ ताड़ के चकनाचूर कर दिया। थाना में कंप्लेन किया है? जी हाँ, थाना में भी केस किए हैं, और जो वहाँ का जो लोकल नेता है मुक्ताजुल और भक्तो चक्रवर्ती, ये दोनों ही उन लोगों को भेजा है, सब लोगों को 100-150 आदमी को जाओ उन लोग को हमला करो। लेकिन टीएमसी कंप्लेन कर रहा है कि आप लोग कुछ पैसा वैसा दे रहे थे किसी को। नहीं नहीं, हम किसी को पैसा नहीं दे रहे थे, हम लोग बस जा रहे थे रास्ते पर, उन्होंने देखा कि बीजेपी का झंडा उंडा लगा है तो लोग आके आक्रमण कर दिया। বিষয়টা হচ্ছে গিয়ে আমাদের ভারতীয় জনতা পার্টি উড়িষ্যার 4 জন কার্যকর্তা গত দুদিন ধরে সেখানকার সংখ্যালঘুদের, আমাদের মুসলিম ভাইদের এবং মায়েদের তারা যথোপযুক্ত করে বোঝানোর চেষ্টা করেছে, এবং সেখানকার রাষ্ট্রবাদী আমাদের মুসলমান ভাই বোনেরা তারা কিন্তু ভারতীয় জনতা পার্টির পক্ষে বিশাল আকারে প্রায় 100-200 জন সংখ্যায় নিয়ে আমাদের সেখানে এই সমস্ত আমাদের দেবতুল্য কার্যকর্তা যারা উড়িষ্যা থেকে এসছে তারা সভা করেছে এবং বাড়ি বাড়ি গিয়ে প্রচার করছে। এটাই তৃণমূলের যারা পৌঁছেছে, তারা জানে যে এগরার শান্ত পরিবেশের মধ্যে নির্বাচন করলে তরুণবাবু প্রায় 30,000 ভোটে হারবেন। তাই সেই কারণে এই সমস্ত প্রবাসী কার্যকর্তাদের নামে মিথ্যা রটনা রটিয়ে হঠাৎ উপরে তরোয়াল লাঠি নিয়ে এসে আক্রমণ শুরু করেছে, ওনাদের গাড়ি ভাঙচুর করেছে। এই সমস্ত কার্যকর্তাদের গাড়িতে একটা টাকা পর্যন্ত পায়নি, যদি পেত তারা সেটা দেখাতো। সেখানে আমাদের আইসি এবং সেন্ট্রাল ফোর্স গিয়ে তাদেরকে কোনো রকম প্রাণে বাঁচিয়েছে। এই সমস্ত করে এগরার মাটিকে অশান্ত করার চেষ্টা করছে তৃণমূল কংগ্রেস। কিন্তু তৃণমূল কংগ্রেসের জানা উচিত এগরার মানুষ প্রস্তুত হয়ে গেছে। ভোটের দিন রেজাল্ট যেদিন আরো বেরোবে বুঝতে পারবে ভারতীয় জনতা পার্টির আমাদের সম্মানীয় দিব্যেন্দু অধিকারী বিপুল ভোটে জয়লাভ করবে। এই আক্রমণের মধ্য দিয়ে ভারতীয় জনতা পার্টিকে দমানো যাবে না, এবং যে সমস্ত দুষ্কৃতী এই বিষয় করেছে অবিলম্বে প্রশাসন যদি এবং নির্বাচন কমিশনার যদি উপযুক্তভাবে ইনাদেরকে না অ্যারেস্ট করে তাহলে কিন্তু ভারতীয় জনতা পার্টি কালকে থেকেই তাদের ক্ষমতা প্রদর্শন করাবে।